చిన్నవన్నీ చిన్నవి కావు. చిన్న చిన్న విషయాలు నిజంగానే ఒక్కోసారి మనకి పెద్ద పెద్ద సంతోషాల్ని పంచిపెడతాయి. మన చిన్న జీవితం అలాంటి ఎన్నో ఆనందాలతో నిండి ఉంది. కానీ మనం ఉరుకులు పరుగులు పెడుతూ ఆ చిన్ని చిన్ని సంతోషకరమైనటువంటి క్షణాల్ని కోల్పోతూనే ఉన్నాం. ఒక్కసారి పరుగాపి ఒక్క క్షణం దృష్టి సారిస్తే ఆ నిశ్శబ్ద అందాల్ని మనం ఆస్వాదించవచ్చు. ఉదయాన్నే మనస్ఫూర్తిగా తాగే కాఫీ మొదటి సిప్పు ఒక కొత్త ఉత్సాహానికి తెరదీస్తుంది. మనం అలా రోడ్డు మీద వెళ్తుంటే ఎవరో తెలియని అపరిచితుని చిరునవ్వు ఈ ప్రపంచంలో ఉన్న దయని గుర్తు చేస్తుంది. ఒక పాత పాట వింటుంటే మరిచిపోయిన మన సంతోషం రెక్కలు కట్టుకుని మన ముందుకొస్తుంది. ఎవ్వరూ చూడకుండా ఒక పాటకి ఒంటరిగా డ్యాన్స్ చేస్తుంటే ఆ కిక్కే వేరప్ప. వేసవి సాయంకాలం ఒక పిల్ల తెమ్మెర మన శరీరాన్ని అలా పలకరిస్తే ఆత్మీయమైన వారిని ఆలింగనం చేసుకున్నట్టుంటుంది. శీతాకాలం తెల్లారకట్ల దుప్పటి ముసుగుతోని నిద్రపోతుంటే స్వర్గంలో ఉన్నట్టు అనిపిస్తుంది. తొలకరి జల్లు కురిసినప్పుడు ఆ మట్టి వాసన పీలుస్తుంటే ప్రకృతితో మమేకమైనటువంటి భావన కలుగుతుంది. అనుకోకుండా ఎవరైనా మనల్ని మనస్ఫూర్తిగా ప్రశంసిస్తే ఆ రోజంతా హాయిగా అనిపిస్తుంది. ఎవరైనా మనల్ని అర్థం చేసుకున్నారు అనే భావన కలిగితే అది మన హృదయాన్ని ఎంతో తేలికపరుస్తుంది. ఇంటి పనుల్లో భర్త సాయం చేస్తే అబ్బో, ఆ దంపతుల్లో ఆ రోజు కొత్త ఉత్సాహం ఉరకలేస్తుంది. కాబట్టి మిత్రులారా, పెద్ద పెద్ద సంతోషాల కోసం వేచి ఉండకండి. చిన్న విషయాలు చిన్నవి కావు, అవి మన జీవితపు బంగారు కణుకలు. ఉరకలు పరుగుల జీవితంలో ఒక్క క్షణం ఆగండి, గమనించండి. చిన్న చిన్న సంతోషాలను గమనించండి, వాటిని ప్రేమించండి. ఇవన్నీ నేను ఆనందిస్తున్నాను. మరి మీరు మీ చిన్న చిన్న సంతోషాల్ని ఎలా ఆస్వాదిస్తారో కామెంట్లో రాయండి. అది మరింత మందికి స్ఫూర్తి కదా.